వారు అయితే ఉన్నారు కానీ వారిలో కూడా సందేహం ఉంది. ఏమని? లోపల లోపల వాళ్ళు కూడా మాట్లాడుకుంటూనే ఉన్నారు. దేవుడు ఎందుకని అతనికి మొక్కమన్నాడు, మేమేం తక్కువ అని చెప్పి ఆ ఉన్న ఒక్కడు కాదు, ఒక విధంగా చెప్పాలంటే ఉన్నవారంతా అంతే ఆలోచించారంట. దేవుణ్ణి ఒక పక్షపాతిలాగా, సర్లే మనల్ని చేసింది దేవుడే కదా, మనల్ని చేసింది ఆయనే, పొరపాటున ఆయన మాట వినకపోతే మొత్తాన్ని నాశనం చేస్తాడు అని చెప్పి కొంతమంది భయంతో ఆరాధిస్తున్నారు, కొంతమంది భయంతో, మరి కొంతమంది రివర్స్ అయిపోయి వెళ్ళిపోయారు ఆ ప్లేస్ నుంచి. ఇది ఎట్లా అర్థమైద్దయ్యా అంటే, బైబిల్లో దేవుడు మాట్లాడుతున్నాడు, నాకు దేవదూతలు పరిశుద్ధుడు పరిశుద్ధుడు అంటున్నా నాకు ఇష్టం ఉండదమ్మా. భూమి మీద నువ్వు స్తుతి చేస్తావు చూసావా, భూమి మీద దేవా నీవు నాకున్నావయ్యా, నువ్వు స్తుతిపాత్రుడు తండ్రి అని చెప్పి నువ్వు పాటలు పాడుతూ ఉంటావు చూసావా, ఆ స్తుతి నాకెంతో ఇష్టం అని ఆయన మాట్లాడుతున్నాడు. ఎందుకని మన స్తుతి అంటే ఆయనకి ఎంత ఇష్టం అంటే, మనమేమో ఎప్పుడో ఒకసారి కొంతమంది ప్రార్థన చేయమంటేనే వాళ్ళకి ఇంక వెంటనే ఒళ్ళు నొప్పులు కాళ్ళ నొప్పులు వస్తాయి. కొంతమంది పాట పాడండి అమ్మా, దేవుని స్తుతించండి అమ్మా అంటే ఏదో ఇంక వాళ్ళ లోకంలో వాళ్ళు ఉంటారు, నాకు పాట పాడటం రాదులే బ్రదర్, నాకు పాట పాడటం రాదు. కొంతమందిని నేను అడుగుతాం మనం, అన్న ప్రార్థన చేయన్నా అంటే కాదులే నేను కాదులే, టైం ఉందిలే ప్రార్థన చేయడం టైం ఉందిలే అని చెప్పి కొంతమంది పక్కన పెడతా ఉంటారు. కానీ ఆయన ఏమంటున్నాడు, నాయన నీవు స్తుతిస్తే నీవు ఆరాధిస్తే నాకు చాలా ఇష్టం. మనం అడిగామనుకోండి దేవుణ్ణి, దేవా నీకేం తక్కువయ్యా, నీకేం తక్కువ, నిన్ను అనేక కోటాను కోట్ల దేవదూతలు అనునిత్యం పరిశుద్ధుడు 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 అని చెప్పి స్తుతి గానములు చేస్తుంటే అవేమొద్దా, మా స్తుతి కావాలా? ఎందుకయ్యా మా స్తుతి కావాలా నీకు? అదేంది వారిలో లేనిదంటే మాలో ఉందేంటి? ఇంకా ఒక విధంగా చెప్పుకోవాలంటే వాళ్ళు మహిమా స్వరూపులు, వాళ్ళు మహిమా స్వరూపులు, మృత్యువు లేనివారు, మేము మట్టి పురుగులం దేవా, మట్టిలో బ్రతుకుతున్న మేమయ్యా, మా స్తుతి కావాలా అని చెప్పి దేవుణ్ణి అడిగితే దేవుడు అంటున్నాడు మనతో ఏమని, నాయనా నీవు వాళ్ళు స్తుతిస్తున్నారని చెప్పి విన్నావు కానీ వారి మనసులో నిజమైన స్తుతి లేదయ్యా, నిజమైన ప్రేమ లేదు. వాళ్ళు ప్రేమ నటిస్తున్నారు, వాళ్ళు ప్రేమని చూపిస్తున్నారు కానీ ఆ ప్రేమ నిజమైన ప్రేమ కాదు. వారు పేరుకైతే మాత్రం పరిశుద్ధుడు పరిశుద్ధుడు అంటున్నారు కానీ నన్ను వాళ్ళు అట్లా ఫీల్ అవ్వట్లేదు. కొన్నిసార్లు కొంతమంది మన ముందు ప్రేమ నటిస్తూ ఉంటారండి. మనుషుల్లో కావచ్చు, మానవ జీవితమైన ఈ సంబంధాల్లో కావచ్చు, ప్రేమని నటిస్తూ ఉంటారు. ఆ నటించే ప్రేమను చూసినప్పుడు మనకు అసహ్యం వేస్తూ ఉంటుంది. వాళ్ళు మామూలుగా మాట్లాడినా సరే నచ్చదు, చీదరబడుతూ ఉంటుంది. ఎందుకు నటిస్తావు అని చెప్పి కొంతమందిని మనం అడుగుతూ ఉంటాం. అట్లాగే ఈ దేవదూతలు స్తుతి అయితే చేస్తున్నారు కానీ అది ఆయనకి నచ్చట్లా. కానీ భూమి మీద నువ్వు చేస్తావు చూసావా, ఆయన అంటాడు, మీకు నేను సుఖాలు ఇచ్చా కాబట్టి, నీకు ఏ కష్టం లేకుండా పోషిస్తున్నా కాబట్టి మీరు చేస్తారయ్యా. కానీ నా బిడ్డలు చూసారా, ఎన్నో కష్టాల్లో ఉండి కూడా, ఎన్నో బాధల్లో ఉండి కూడా, ఎన్నో శ్రమల్లో ఉండి కూడా, ఎన్నో ఇబ్బందుల్లో ఉండి కూడా ప్రతి నిత్యము నన్ను స్తుతిస్తానే ఉంటారు నా బిడ్డలు అని చెప్పి ఆ దేవదూతలు చేస్తూ ఉంటే మనల్ని చూపిస్తూ ఉంటాడు ఆయన. ఏమని? ఎన్నికలేని నా స్తుతి కోసము, ఎన్నికలేని నా స్తుతి కోసము మిగులాశతో చూచుచుంటివా, మిగులాశతో చూచుచుంటివా, ఆరాధని చేయనా, ఆనందమే పొందనా, ఆరాధని చేయనా, ఆనందమే పొందనా. చాలా